저렇게 되게 오래 서 있다. 다 찢어졌어. 뜯을 판이야. 손 안 대고 먹어. 그래서 서갖고. 그러니까 대단한데 서커스인데. 길리 맛있어? 팩트가 없잖아. 다 먹었어? 안 먹었지. 한참 남았지. 이렇게 다 뜯어놓고 뭘. 이거 어떻게 먹으려고? 어떡할 거야 이거? 저왜 그래? 빨아 먹어 그냥. 계속 씹는가 봐. 껍데기까지 먹겠어. 발로 가로챈 거 봐. 손톱으로. 이제 빨아먹네. 내 손 좀